한국 침례 전국 여성 선교연합회가 제64년차 선교 사역을 이끌 조현순 신임 회장을 선임했습니다. 조 신임 회장은 통일 시대를 염원하며 북한 선교 지도자 양성을 위해 주력할 것이라고 전했습니다. 김보림 기자가 보도합니다. 지난 8월 21일부터 이틀간의 일정으로 기독교 한국 침례의 전국 여성 선교연합회 제64차 연차 총회 및 여름 수련회가 개최됐습니다. 둘째 날 열린 신임원 발표 및 본회의에서 신임 회장으로 선임된 조현순 회장은 지난해 시작된 탈북 사역, 그룹 홈의 사업을 통해 북한까지 복음을 전하며 통일 한국을 준비하고 싶다는 포부를 밝혔습니다. 12월에 이제 탈북 그룹홈을 오픈을 했어요. 그곳에서 그들이 주님을 만났으면 좋겠어요. 그래서 그들이 복음의 전달자로 서게 되었으면 좋겠고요. 또 더 믿음이 성숙해서 북한까지 복음이 그들을 통해서 들어갔으면 참 좋겠어요. 그런 일들이 이루어지기를 저희들이 기도하고 있습니다. 조 신임 회장은 이어 미얀마와의 자매 결연을 시작으로 아시아의 복음을 위해서도 힘쓸 것이라고 덧붙였습니다. 이날 연차 총회와 함께 진행된 여름 수련회에서는 기독교 한국 침례의 유관재 총회장과 예수세대운동 김다니엘 선교사 등이 강사로 나서 침례교의 특성과 여선교의 사역에 대해 특별 강의를 진행했습니다. 전여회는 지난 10여 년간 연차 총회가 축제 총회가 되기를 바라며 교단 여성들의 선교에 대한 관심과 직접적인 참여를 도모하기 위해 총회와 함께 여름 수련회를 동시에 실시해왔습니다. 총회 할 때는 그냥 회의만 하는데 저희는 이 특별히 연차 총회가 축제 총회가 되기를 원하고 그래서 회원들에게 좀 선교에 대해서 또 우리가 기독교인으로서 어떻게 살아야 할 것인지 좋은 특강을 듣기를 원해요. 그래서 전국 침례교 여성 800여 명의 전여회 회원들은 앞으로 선교사로서의 사명을 전하고 자신의 삶에서 사명을 실천하며 살기를 다짐하며 제64차 연차 총회 및 여름 수련회를 폐회했습니다. C채널 뉴스 김보림입니다.